ރިސޯސިވުން އިސްލާމް ޝަރީޢަތުގެ މަންސޫޚެއް ނުވޭ ހަމަ ގާމު. ޤިޔާމަތާ ހަމަޔަށް އެބައޮތް އެ ޙުކުމް. ޤިޔާމަތާ ހަމަޔަށް. ދެން ޤިޞާޞް ހިފާ އެ ކަންތައްތައް ކުރާ މުޖުތަމަޢުތައް ވަރަށް މަދު. އެ ކަންތައްތައް ކުރާ މުޖުތަމަޢުތަކުގެ ފަސާދަތައް ވެސް މަދު. ފަސާދަތައް ވެސް މަދު. ﷲ ވަޙީކުރަނީ، "ولكم في القصاص حياة يا أولي الألباب." އޭ ބުއްދީގެ އަހުލުވެރިންނޭ، ޤިޞާޞް ހިފުމުގެ ދިރުން އެބަހައްޓޭ ތިޔަބައިމީހުން ހުރިހާ ކަމެއްގަވެސް. އެމަ ޤިޞާޞްގެ އެ އޮތީ "وكتبنا عليهم فيها أن النفس بالنفس." ވާޖިބު ކުރާ، ފަރުޟު ކުރައްވާފަ ﷲ. އެއްވެސް ޢިލްމުވެރިޔަކު ނެތް އެ މަންސޫޚު ކުރެއްވި ކަމަކަށް ވިދާޅުވެފައެއް. އެއްވެސް އާޔަތެއް ވެސް ނެތް އެ އާޔަތް މަންސޫޚު ވެފަ އެހެން ޙުކުމެއް ބާވާލައްވާފައެއް. އެހެންމަ އޭގެ މާނައީ ޤިޔާމަތާ ހަމައަށް އެ ޙުކުމް އެބައޮތޭ. ދެން ތަންފީޒު ކުރުމާ ނުކުރުން އެ އަދި އެހެން މައްސަލައެއް. އެއީ ދެން އެމީހުންގެ ކަމެއް. އެ ކުރާ ބަޔަކުގެ ކަމެއް. އެއީ ދެން ބައެއްގެ ބަސް އަހައިގެން އެ ކަންތައް މިއޮތީ އިސްލާމް މުސްލިމުން ވެސް ދެން ނަމެއްގަ މި ތިބީ ހަމަ އެމީހުން ވެސް މި އަހަނީ ހަމަ އެމެރިކާ ޔޫރަޕުގެ ގައުމުތަކުގެ ބަސް އެމީހުން ވެސް މި އަހަނީ. އެމީހުންގެ ވަޟުޢީ ގާނޫނުތައް މި މީހުން ވެސް މި ތަންފީޒު ކުރަނީ. އެމީހުންގެ ބަސް އަހައިގެން. ﷲ ގެ ޤާނޫނު އޮތީ އޮތް ގޮތަށް. އެހެންވުމުގެ ސަބަބުން މިއޮތީ ފިތުނަތައް އުފެދިފަ، ފަސާދަތައް. މީހުން މެރުމާ، މިހާރު މިތަނަށް ވެސް މިއޮތީ އެކަން އައިސް، މީހުން މެރުމާ ކަންތައްތައް ބިރެއް ނުގަނޭ މަރާލަނީ. އެއީ އޭނަ މަރައެއް ނުލާނެކަން އެނގޭ. އެކަމަކު ދެ މީހުން މަރާލި ބައެއްގެ ޤިޞާޞްގަ ނިމުނީ އެ ކަންތައް. ދެން ނޫޅޭނެ މީހަކު އަނެކަކުގެ ލޭ ހޮރުވާލާކަށް.